종교개혁 기념주일입니다. 今日は宗教改革記念主日です。 1517년 10월 30일 날 마틴 루터가 종교개혁을 했습니다. 1517年10月31日にマルティン・ルターが宗教改革をしました。 그 당시에 유럽의 교회는 가득 있었지만은 복음이 없었습니다. 当時ヨーロッパは教会だらけでしたが福音がありませんでした。 그래서 전쟁이 200년 동안 지속되었고 その結果戦争が200年もの間続いたり 흑사병이란 전염병이 퍼져서 3분의 1이 유럽 사람들이 죽고 ペストが流行って3分の1のヨーロッパ人が死んだと言われます。 그런 비참한 때에 루터가 복음이 없어서 그렇다는 것을 알고 종교개혁을 한 것입니다. そのような悲惨な時代の中ルターは福音がないからこうなったんだということを悟り宗教改革をしました。 그로 인해서 우리가 지금 이 복음을 가진 교회 개신교회에 와서 구원받고 예배를 드리는 것입니다. この宗教改革があったおかげで今私たちは福音のあるプロテスタント教会でこのように救われ礼拝することができています。 지난주에 제가 우크라이나 또 러시아 신학교 줌으로 강의를 3일간 했습니다. 先週私はズームで3日間ウクライナとロシアの神学校にメッセージをしました。 지금 우크라이나와 러시아가 지금 몇 년째 전쟁을 해서 많은 젊은이들이 죽고 엄청난 피해를 받고 있습니다. こういうメッセージをしました。今ウクライナとロシアではもう何年も戦争が続いてたくさんの若者が犠牲になっている。 이유가 뭔 걸 알아야 한다. その理由が何かを知らなければならない。 바로 복음이 없어서 그렇습니다. 福音がないからでしょうと。 바로 이 루터가 했던 것처럼 정교에서도 종교개혁이 일어나야 한다. ルターがカトリックから宗教改革をしたように今ロシアとウクライナにあるロシア正教会から宗教改革しなければならない。 정교회는 동방에서 믿었던 그 교회고 로마 가톨릭은 서방에서 믿었던 교회입니다. 正教会というのは東方教会で信じられた教派でまたカトリックは西方教会で信じられた教派です。 로마 가톨릭에서 종교개혁이 500년 전에 일어나서 이렇게 많은 유럽 사람들이 또 미국 사람들이 이 개신교 신자가 됐습니다. ローマカトリックからは500年前に宗教改革が起こり多くの西ヨーロッパ人とまたアメリカ人がプロテスタントに変わりました。 그런데 이 러시아나 우크라이나에 종교가 있는데 그리스 이런 데 종교가 있는데 거기서 종교가 안 일어나니까 저 아시아 사람들, 아프리카 사람들, 또 중동 사람들이 아직도 개신교 예수님을 믿지 못하고 있어요. ですが東ヨーロッパではロシアやウクライナまたギリシャをはじめとするこういうギリシャ正教会を一派とするところからは宗教改革が起こっていないので東ヨーロッパまたそこから続く中央アジア西アジアなどで福音運動が起こっていません。 중동에서는요 미국 쪽보다는 이 러시아 쪽이 가깝습니다. 中東はアメリカよりはロシアに対して親近感を持っています。 아프리카도 러시아를 더 좋아해요. アフリカも親米というよりは親ロになっています。 뭐 북한도 러시아 좋아하고 北朝鮮もそうでし 중국도 ょう。 러시아 中国もそうです。 만약에 러시아가 종교가 이 복음화가 되는 종교가 일어나면은 세계 복음화가 금방 될 수 있습니다. そこでロシアがロシア正教会からこの福音へと宗教改革が起これば速やかに世界福音化が近づきます。 정말 이것을 안다는 것이 복입니다. この奥義を知っているということは祝福です。 우리 계시록에는 많은 그 재앙들이 많이 기록되어 있습니다. そこで今週の御言葉です。黙示録にはこれから起こる災いがたくさん記録されています。 그래서 기독교인들이 계시록을 읽으면 두렵다 이런 생각을 갖게 됩니다. そこで多くのクリスチャンが黙示録を読んで怖いと覚えることが多いです。 근데 그 두려움을 주는 재앙이 아니고 우리 성도들에게는 기쁜 소식입니다. ですが私たちを脅かすための災いではなくむしろ私たち神様の子供にとっては喜びの知らせです。 왜 재앙이 기쁨이냐? 하나님이 이 사탄을 멸하시기 위해서 불신자들이 예수 믿도록 하기 위해서 재앙을 내리기 때문에 그렇습니다. なぜ私たちにとっては喜びの知らせなのか。この災いは神様がサタンを滅ぼし裁くための災いでありまた未信者には悟りを与えて救われるようにするための災いだからです。 그래서 북한이 저렇게 예수를 아무도 못 믿도록 정권이 이렇게 잡고 있어요. 例えば北朝鮮をご覧ください。誰も救われることができないように完全に独裁政権が全てを握っています。 교회를 말살시키려고. 教会を抹殺しようとします。 뭐 성도들이 그래도 있지만 거의 말살이 됐어요. それでも隠れたクリスチャンがいると言われますがほとんど抹殺された状態です。
그 성도들이 무슨 기도를 하겠어요? ではその生徒たちはどういう祈りをするでしょうか。 아니 우리 북한도 예수 믿게 해달라고. 神様、北朝鮮もイエス様を信じるようにしてください。 저 이 공산주의가 무너지게 해요. この共産主義が崩れますように、 그 기도할 거 아니에요. こういう祈りをしているでしょう。 그래서 그 공산주의를 무너지게 하려면 어떻게 되겠어요? そしてその祈り通りに共産主義が崩れるためにはどうすればいいですか。 북한에 무슨 문제가 일어나야죠. 北朝鮮に何かしらの対応できない問題や災いが起きないと 또 いけない 북한이 でしょう。 바뀌어야죠. そういうことできっかけに北朝鮮が変わらないといけま 그건 せん。 교회를 위해서 그런 거예요. ですから災いというのは教会のために起こります。 우리를 위해서 그런 건다니까. 私たちのために起きるものです。 그래서 자기 이 자녀를 자식을 망하게 하는 이 아버지가 있겠어요, 부모님이? 自分の子供を罰を与えて滅ぼそうとする親がいるでしょうか。 재앙은요, 우리 성도들을 괴롭히고 어림주려고 하는 재앙은 하나도 없습니다. そうであるように父なる神様が下す災いの中に私たち生徒を苦しめるために与えるものは何一つありません。 교회를 지키고 교회를 보호하기 위해서 그래요. 教会を守り教会を保護するための災いです。 교회가 확산되도록 하기 위해서. 教会が広まるためのものです。 그래서 그것을 오늘 본문을 통해서도 확실하게 우리가 확인할 수가 있습니다. そのことを今日の本文を通して確信し確かめることができ 그래서 ます。 제목을 사탄을 심판하는 재앙. そこで今日のタイトルはサタンを裁く災いです。 이 구약에도 예언서가 있습니다. 旧約聖書にも預言書があります。 그 예언서들이 보면은 이방 나라를 심판하겠다. 그게 많은 예언서에 기록되어 있어요. 旧約聖書の預言書を見てみると神様を信じない違法の国々を裁くという内容がたくさん書いてあります。 구약 시대 때는 이스라엘은 하나님의 나라, 하나님의 백성이고 旧約時代においてはイスラエルの民は神様の子供を表しています。 이방인 나라들은 그 사탄의 나라 이를 의미합니다. 違法人の国はサタンの国を意味し 하나님 ます。 사탄의 나라를 멸하시겠다는 것이죠. 神様がつまりサタンの国を滅ぼすという内容です。 항상 이 사탄의 나라와 하나님 나라는 서로 항상 싸웠어요. なぜならいつでもサタンの国と神の国との戦いです。 근데 숫자는 항상 사탄의 사람들이 많았어요. ですが数はいつだってサタンの国の方が多いです。 그러니까 하나님이 싸워주지 않으면 안 되기 で 때문에 すから神様が戦ってくださらなければなりま 이스라엘 せん。 백성을 괴롭히는 나라를 전부 다 심판하셨어요. ですから神様が戦いイスラエルの国を苦しめる国々を神様は裁いてこられました。 그게 복음입니다. これが福音です。 그래서 첫 번째 대지가 사탄을 심판하시는 그리스도. ですから一つ目サタンを裁くキリスト 왜 です。 사탄은 하나님이 심판하시느냐? なぜ神様はサタンを裁くのでしょうか。 가장 하나님이 그 분노를 갖고 증오를 갖고 멸하고 하는 것이 사탄이에요. 神様が一番見怒りを持ってそして滅ぼそうとしている存在がサタンです。 인간은 용서하고 어떻게든 구원하시려고 그래요. 神様は人間に対してはいつでも許し愛し生かそうとします。 하나님이 만물을 자기의 정말 결작품으로 만물을 다 창조했습니다. 神様はこの万物をご自身の傑作として完成されました。 그리고 결작품 중에 결작품이 마지막에 인간이에요. そして傑作の傑作として最後に作ったのが私たち人間です。 인간은 최고 행복하도록 최고로 축복받도록 모든 걸 누리도록 축복했습니다. 神様の形として最高に幸せであるように最高に全てを味わうように完全な存在として作られました。 죽음도 슬픔도 아무것도 없이 진짜 행복한 존재로. 死も悲しみもなく一番幸せな存在として作ってくださいました。 근데 마귀의 전략에 걸려들어서 마귀의 종이 되고 말았어요. なのにそんな人間がどうなってしまいましたか。サタンの策略によってサタンの奴隷に転落してしまい 하나님을 ました。 찬양하고 하나님을 영광드려야 할 인간이 마귀에게 종이 돼서 마귀를 섬기게 됐어요. 神様に賛美して神様に仕えるべき人間がサタンの奴隷になってサタンを拝んでいます。 그래서 모든 나라 보면은 다 우상을 숨겨야 합니다. ですから全世界のどの国もみんなが本能的に偶像崇拝をします。 그게 당연한 것으로 생각해요. それが当たり前のことだと思っています。 그거 안 하면 벌 받는다고 생각해요. 偶像崇拝をしないと罰が当たると思ってい 아니면 ます。 사람들부터 생피당한다 생각해요. あるいは恥ずかしいことだ、仲間外れにされると思います。 그렇게 해서 우상 숭배하고 죄를 짓고 나쁜 짓을 하면서 평생 벌 받고 저주 받고 고통 속에 사는 거죠. このように神様の傑作であったはずの人間が一生偶像崇拝をして問題に苦しみ災いを受け、そして死後は地獄に行って完全に滅びてしまいました。 그래서 하나님이 바로 그 문제가 일어나자마자 우리 인간에게 약속을 주셨습니다. 神様はそのことを放っておかず、私たち人間に問題が起こった瞬間に回答を与えてくださいました。 여자의 후손으로 하나님이 오셔서 뱀의 머리를 상하게 할 것이다. 神様が女の子孫として来られて蛇の頭を踏み砕く。 이게 복음입니다. これが福音です。 아니면 마귀라는 존재는 하나님만이 해결할 수 있는 존재. なぜなら悪魔という問題は神様にしか解決できません。 어떤 종교는
종교도 해결할 수 없어요. どの宗教でも解決できません。 다 모든 종교는 뱀이나 용을 섬깁니다. 結局のところ、どの宗教も蛇や竜を拝んでいるでしょう。 그 종이니까. 悪魔の奴隷だからです。 그래서 그 존재를 멸하시려고 그리스도가 오셨어요. この悪魔を打ち砕くためにキリストが来られま 뭐 した。 제주도는 뱀을 집집마다 키워요. 섬겨요. 옛날에 제주도. 昔韓国のチェジュ島というところでは家々ごとに蛇を飼っていました。 결혼할 때 여자가 그걸 가지고 또 시집갑니다. 蛇が守り神で娘がお嫁に行くときにはその家の蛇を嫁ぎ先に持っていきます。 얼마나 재앙이 많은 집집마다 많은지 で 몰라요. すからどれほど家々ごとに災いがたくさんあるか。 인도에 가면은 시바신이 있는데 이 목에 뱀이 있고 이 팔에 뱀이 있어요. インド人が拝むシバ神という神がいますが、もうそのシバ神は首に腕に足に蛇を巻きつけています。 뱀을 섬기고 용을 섬겨요. みんな蛇を拝んで竜を拝みます。 그 존재를 머리를 깨트리겠다. その悪魔の存在の頭を踏み砕く。 그게 복음입니다. これが福音です。 이것을 성취하시려고 그리스도가 이 땅에 そ 오셨습니다. してこの約束を成就するためにキリストが来られました。 그래서 요한복음 16장 11절에 ですからヨハネ16章11節 이렇게 주님이 イエス 말씀하셨습니다. 様がこうおっしゃいました。 심판이라 하면 심판에 대하여라 하면 이 세상 임금이 심판을 받았습니다. 裁きについてとはこの世を支配する者が裁かれたから 심판이 です。 뭔가를 말씀하십니다. イエス様が裁きとは誰に対するものなのかを教えてくださいました。 하나님의 심판은 이 세상의 임금 사탄을 심판하는 것이다. 神様の裁きはこの世を支配する者悪魔サタンを裁くものです。 주님의 이 십자가에 달리신 주목적이에요. これがイエス様が十字架にかけられた一番の目的です。 사탄을 멸하시고 인간을 구원하시려고. サタンを滅ぼして私たちを救い出すためです。 그래서 애굽에 보면은 400년 동안 종이 된 역사가 있습니다. 出エジプトがそうだったでしょう。エジプトの奴隷として400年間イスラエルの民が苦しみました。 창세기 3장 15절 복음을 잃어버리니까 애굽의 노예가 되었고 말았어요. 創世記3章15節の福音を失った結果、神様の子供がむしろエジプトの奴隷になってしまいます。 뭐 아들 낳으면은 죽게 하는 그런 비참한 상황이 さらには 잡혔어요. 息子が生まれたら殺されるという悲惨な状況になってしまい 그때 ます。 하나님께서 모세에게 그 집집마다 피를 발라라. その時神様がモーセに家々ごとにカモイと門中に子羊の血を塗りなさい。 그게 마지막 재앙을 내릴 때입니다. これが最後の10個目の災いを下す時のことでし 근데 た。 첫 번부터 9번까지 재앙이 계속 내려와요. ですがそれ以外にも1つ目から9つの災いがずっと下りましたね。 근데 고센 땅에 있는 이스라엘 백성은 하나도 재앙이 안 와요. ですがゴシェンの町にいるイスラエルの民たちには何の害もなく完全に守られました。 근데 재앙이 한 번 왔을 때 이스라엘 애굽 사람들이 애굽 왕이 손을 들여야 하는데 안 들어오는 거예요. 1回目の災いが下った時にファラオが気づいて降伏しなければならないのですが두 降 번째 伏しません。だから2つ目の災い 세 번째 재앙 3つ目 계속 の 내려요. 災いずっと続きます。 마지막 10번째 재앙에 이제 손을 들었어요. 最後の10個目の災いで両手を上げて降伏しました。 재앙을 누구를 심판하기 위한 것입니까? これを見ても分かる通り災いは誰に対するものですか？ 마귀의 사단 나라를 悪魔サタンの国を裁くためのものです。 이스라엘 백성 고센 땅에 있는데 하나도 피해를 안 イ 받았어요. スラエルを裁くためのものではありません。ゴシェンの町のイスラエルの民は何の害も受けませんでした。 이와 같이 이 주님은 사탄을 심판하기 위한 재앙이지 성도들을 심판하는 것이 아니라 성도들을 보호하고 성도들을 이기게 하는 것입니다. 同じくキリストが下す裁きは悪魔サタンを裁くためのものですので私たちは何も恐れる必要がありません。主が完璧に守って強くしてくださいます。 계시록 9장 오늘 본문의 4절을 보겠습니다. 今日の黙示録9章4節を見てみてください。 그들에게 이르시되 땅에 불이나 푸른 것이나 각종 수목은 해하지 말고 오직 이마에 하나님의 인침을 받지 아니한 사람들만 해하라 하시더라. そして彼らは地の草やすべての青草やすべての木には害を加えないでただ額に神の印を押されていない人間だけ害を加えるように言い渡された。 누구에게만 해를 주라고? 害を加えるのは誰に対してだけですか？ 이마에 인이 없는 사람. 額に神の印 인침을 を 받지 못한 사람. 押されていない人間にだけ。 에베소 1장 13절이면 약속으로 우리가 믿음으로 성령으로 인치심을 받았다
하나님 私たち 자녀들. はどうでしょうか。エペソ1章13節を見てみると、私たちはこの福音を聞き信じたことにより約束の聖霊を持って額に勝印を押されました。 성령이라는 도장을 받았어요. 우리는. 聖霊という勝印を押されました。 예수님 믿을 때 성령 하나님 우리 안에 들어오셨어. イエス様を信じるときに御霊聖霊様が私たちのうちに宿り、 절대 망하지 않도록. 絶対に滅びないように、 절대 재앙이 없도록. 絶対に災いがないように 완전히 보장을 해주신 完 거예요. 璧に保証したということです。 그러니까 이 천사가 누구한테만 해를 주냐고요. ですから天使が裁くときに誰を避けて誰に害を与えるか。 뭐 천사라도 해석하는 그 주석도 있고 사단이라고도 해석도 합니다만은 これは天使とも解釈できるし、サタンとも解釈できますが、 아무튼 힘이 없는 사람들에게만 勝因のない私たち、勝因のある私たちではなく、勝因のないものだけに。 그 애굽에서 이스라엘 백성들이 시마다 양을 잡아서 피를 발랐어요. イスラエルのためたちは家々ごとに子羊をほふってカモイと門中に血を塗りました。 근데 그치만 피만 발른 집은 그냥 통과하는 거예요. これが 재앙이 印 오지 だった 않고. わけです。そしてこの印を押された家は過ぎ越した、災いが過ぎ越していきました。 그래서 유월절이라고. だから過ぎ越しの祭りと 그 言います。 집에는 재앙이 오지 않아요. この印のある家には災いがありません。 근데 피를 바르지 않는 애굽 사람들 집에는 다 들어가서 재앙을 주는 거예요. ですが印のないエジプト人の家には災いが入って全部滅ぼしていきます。 그 이스라엘 백성을 해방 안 시키니까 재앙을 주는 거예요. なぜこんな災いがあったか。イスラエルの民を解放しないので災いの裁きがあったわけです。 이스라엘 백성을 보호하기 위해서. イスラエルの民たちを守るために。 그래서 우리는 재앙이라는 것은 성도들에게는 기쁜 소식이지 두려움이 아니라 문제가 아니라는 것을 알 수 있습니다. 私たちにとって災いは恐れるものでも問題でもありません。私たちは完全に守られます。 9장 5절에 보니까 얼마나 고통스러운지 죽고 싶은데도 죽지 못하는 그런 고통이에요. 9章5節を見てみると、この災いがどれほど苦しいか、もう死んでしまいたいと思っても死ぬことができないほどの苦痛であったと書いてあります。 왜 안 죽게 하느냐면은 회개하라는 거죠. ですが、なぜ死ぬことが許されないのでしょうか。これをきっかけに悔い改めるためです。 불신자들은요, 그냥 잘 되면은 절대 예수 안 믿어요. 未信者たちというのは人生が順風満帆のままでは救われません。 누구나 여러분들도 예수 믿겠지만 어떤 어려운 문제 때문에 예수를 믿는 경우가 많아요. 皆さんもそうだったと思いますが、何かの問題をきっかけにして悔い改めてイエス様を信じることが多いです。 어릴 때는야 순수하게 그냥 예수를 믿을 수 있지만 나이 먹을수록 잘 안 믿어요. 子供の時は福音を聞いただけで素直に受け入れて信じることもありますが、大人になるほど自分の考えや経験というものが根深いので、なかなか素直には信じません。 그래서 고통을 통해서 내가 예수를 믿어야겠다는 마음이 들어요. ですから苦しみを通して、イエス様が必要だと分かるわけです。 왜냐면 예수 믿는 사람 보니까 아무 자기 똑같은 그 지역에 사는데도 전혀 해를 받지 않아. もしあの人は未信者を信じていないのに、同じ地域のあの人は何の問題も受けず何の害もなく幸せそうに生きている。 그러면 나도 예수를 믿어야겠다. ですが、もしその人、私もイエス様を信じようと。 그래 우리가 전도는요, 가만히 있으면은요, 진짜 친한 사람들이 가까운 사람들이 힘든 걸 얘기를 합니다. 私たちがこの福音を持ってそれを味わっていると、周りの人々にはたくさん問題があって苦しいわけです。ですからその人たちが私たちにその自分の苦しみを話してくるようになります。 그러면 그 재앙에서 어려움에서 해방되는 길을 알려주는 거예요. すると私たちはその問題や苦しみから解放される道を教えてあげることができます。 하나님은 빨리 사탄의 손에서 벗어나라고 한다. 神様は早くあなたがサタンの手から抜け出すことを願っておられる。 사탄의 자녀 종에서 벗어나라고 한다. サタンの奴隷から抜け出しなさいとおっしゃっている。 사탄의 자녀는 결국 지옥처럼 살다 지옥 간다. サタンの奴隷は結局地獄のように生きて地獄に行くしかない。 나도 예수 안 믿을 때는 그렇게 살았다. 私もイエス様を信じていないときはそういう人生だった。 그래서 예수 그리스도만이 해결자다. イエス・キリストだけが解決者です。 아멘. 우리가 앞으로요, 점점 과학이 발전하고 좋지만은요, 살기는 편리하지만은 살기는 점점 예수 안 믿으면 힘든 시대가 옵니다. これからますます科学や文明は発達していきますが、イエス様を信じないと人間としてはますます苦しくなっていく、精神を病んでいく時代になっていきます。 하나님의 시간표가 온다니까요. 神様の終わりの時刻表が来ているからです。 그래서 구원받을 사람 다 구원시키려고. そしてそのような苦しみを通して悟らせ、救われるべきものが救われるようにされます。 그래서 예수 믿는 사람은 이 심판이 없습니다. イエス様を信じる私たちには裁きはありません。 그걸 확실히 우리가
미대합니다. 皆さんはそのことを確かに信じましょ 요한복음 5장 24절에 う。ヨハネ5章24節です。 내가 진실로 진실로 너에게 이르노니 내 말을 듣고 또 나 보내신 이를 믿는 자는 영생을 얻었고 심판에 이르지 아니하나니 사망에서 생명으로 옮겨느니라. 誠に誠にあなた方に告げます。私の言葉を聞いて私を使わした方を信じる者は永遠の命を持ち、裁きに遭うことがなく死から命に移っているのです。 우리에게는 심판은 없어요. 책망, 책징은 있어요. 私たちには裁きに遭うことはありません。もちろん鞭打たれることはありますが、 심판하고 책징하고는 전혀 다르죠. ですが裁かれることと鞭打たれることは全く違います。 뭐 책징은 죽으라고 하는 게 아니라 깨달으라는 것이고 親が子供に対して鞭打つときは滅ぼすためではないでしょう。悟らせるためです。 심판은 뭐 완전히 반 죽이는 거죠. 裁きは完全に滅ぼされてしまうことでしょう。 비참한 거예요. 惨めになってしまいます。 그래서 하나님 자녀에게는 심판이 없습니다. 神様の子供である私たちに裁きはありません。 이에 대한 확신이 있어야 합니다. このことに対する確信を持ちましょう。 우리는 사망에서 심판에서 해방받았습니다. 私たちは死から裁きから解放されました。 이게 복음이에요. これが福音で 내가 す。 잘나서가 아니라 약속이라니까. それは私が立派だからではなく神様の約束だからです。 이때 유월절 피를 발랐는데 그 집은 어떤 사람이든 그냥 패스했어요. 杉越の子羊の血を塗った者はその家に住んでいる人がどんな人間であろうが災いは過ぎ越していきました。 근데 피를 바르지 않은 집은 아무리 착하고 뭐 훌륭해도 재앙이 왔어요. ですが子羊の血を塗らない家はその家の人間がいくら素晴らしく立派だったとしても災いが入りました。 사탄을 심판하신 그리스도이기 때문에. サタンを裁くためのキリストです。 자, 두 번째. 그럼 우리가 성도들이 알아야 할 것이 성도들도 이 사탄을 이기고 사탄을 심판할 수 있는 권세가 있다는 것입니다. ではこのように恐れから解放された私たちが知るべきことは何かというと、私たち生徒もサタンを打ち砕きサタンを裁く権利があるということです。 왜냐하면 예수님을 믿는 순간 영접을 하는 자, 곧 예수 믿는 자는 영접한다는 말과 믿는다는 말은 같은 뜻입니다. なぜならイエス様を信じた瞬間、受け入れた瞬間、私たちはどうなったでしょうか。 하나님의 자녀가 되는 권세를 얻었느니라. 神の子供とされる特権をお与えになった。 그냥 예수 믿으면 아무것도 없이 그냥 살다가 천국 가는 것이 아니라 권세를 가지고 있습니다. イエス様を信じても特に何も変わらず、ただ死んだら地獄に行くだけではなく、天国に行くだけではなく、神の子供とされる特権が与えられました。 하나님의 자녀의 권세가 있어요. 神様の子供の特権があります。 그런데 다 받은 거예요. つまり全てを受けたということです。 예수님 제자들을 그냥 가서 전도하라고 안 보냈습니다. イエス様は手ぶらでただとにかく現場に行って伝道しなさいと言われたわけではありません。 신발도 가지 마, 두 벌 신발도 가져가지 마라. イエス様は予備の靴もいらないと言われました。 지갑도 가져가지 마라. 財 전제도 布も 가져가지 持ってい 마라. く必要はないと。 그럼 어떻게 살으라고? じゃあどうやって生きていけというのでしょう。 어떻게 전도하라고? どうやって伝道すればいいのでしょう。 권세를 주어서 보냈어요. その全ての代わりに権威を与えて現場に使わしました。 마귀를 결박하는, 마귀를 이기는 권세. 悪魔に打ち勝つ、悪魔を縛る権威です。 병을 고치는 권세를. 病を治す権威です。 우리가 기도할 때 예수 이름으로 기도할 때 천사가 동원됩니다. 私たちがイエス様の名前で祈るとき、天使が動員され 그래서 ます。 마귀를 결박해요. そして天使が私たちの命令に従ってサタンを縛ります。 천사가 계시록에는 천사라는 단어가 78번이나 나와요. 黙示録には御使いという言葉が78回も出てきます。 천사는 뭐 하는 존재예요? 御使いは何をする存在 하나님을 ですか？ 섬기고 神様に仕え、 하나님 자녀인 우리들을 돕고 우리를 위해서 활동하는 존재입니다. 神様の子供である私たちに仕えて私たちを助けるために活動し 그 ます。 존재가 있기 때문에 우리가 마귀를 이길 수 있는 거예요. この天使が私たちに仕えているので私たちはサタンを縛ることができます。 우리가 하나님께 기도할 때 천사가 움직여서 그 마귀를 결박하는 거예요. 私たちがイエス様の名前でサタンを縛るときに天軍天使が働いてサタンを縛り上げます。 오늘 좀 이해가 잘 안 되는 이 무정경에서 그런 황충이 올라왔다 이런 무정경이라는 단어가 나오고 천사가 무정경이 열쇠를 가지고 열었더니 황충이 올라왔다 이런 단어가 참 이해하기 좀 어려운 내용입니다. 今日の本文の中を見てみると、底知れぬ穴を天使が開き、そしてその底知らぬ穴が開くと、災いであるイナゴが地上に出てきたとか、なかなか理解しがたい単語が出てきま 근데 す。 똑같은 비슷한 내용이 20장에도 있어요. ですが似たような言葉が黙示録20章にもあります。 천사가 이 쇠사슬을 가지고 열쇠를 가지고 무정경 사단을 결박해가지고 무정경에다 집어넣는 그런 내용이 20장에 나와 있습니다. 天使が大きな鎖で悪魔サタンを縛り上げて底知れぬ地の穴に完全に閉じ込める内容が出てきます。 천사가 다시 말해서 마귀를 쇠사슬로 묶어서
이 무전기에다 가두는 거예요. 天使が悪魔サタンを鎖で縛り上げられて、もう何もできないように底知れぬ、地の底知れぬ穴に閉じ込めるわけです。 지옥이 아니고 무전기에다가. 地獄ではなく底知れぬところに。 그런데 얼마 있다가 1000년 되면은 또 나오도록 풀어줘요. ですが、そこから1000年経つとまた悪魔を解放します。 그래서 또 사탄이 바라 그러다가 이제 결국은 예수님이 지옥을 보냅니다. 最後に悪魔が暴れて、最後イエス様が来られ完全に打ち砕き、地獄の地の底に投げ落とします。 그것을 여러 가지 방법으로 해서 천년왕국이라고 하는데 천년왕국 여러 가지 해석을 합니다. この内容を千年王国というのですが、神学的に千年王国に対してはいろんな学説があります。 크게 세 가지인데 예수님이 세림하시면 천년왕국이 된다. 大きく3つに分けられますが、1つ目の千年王国はイエス様が再臨なさればそこからが千年王国だ。 천년 기간이다. そこからの1000年。 또 예수님이 세림하기 직전에 천년이다. 2つ目、イエス様が再臨なさる直前の1000年間が千年王国だ。 또 아니다. 예수님이 이 땅에 오실 때부터 예수님 재림할 때까지가 천년이다. 3つ目、いや違う。イエス様がこの世に来られた時から千年王国は始まり、イエス様が再臨なさる時に完全に地の底に投げ捨てられる。 일반적인 장로교는 그런 예수님 오셔서 재림할 때까지를 천년, 그래서 무천년설을 믿습니다. 長老派では一般的にイエス様がこの世に来られた時から千年王国は始まっているというこの無千年王国説を信じています。 좋은 내용이에요. 素晴らしい内容です。 그렇죠. 천년왕국이 돼야 하니까. そうでしょう。この世に千年王国が来なければなりません。 천년왕국 동안은 전쟁도 없고 평화가 시작됩니다. この千年王国の間には戦争も災いもありません。 사람도 천년 동안 살아요. 人も千年もの間生きます。 얼마나 좋은 세상이에요. どんなにこの世の天国でしょうか。 영원한 새하늘 새 땅이 아니에요. 그냥 이 땅에서 하는 일. まだ永遠の新しい天と新しい地ではありませんが、この地上においてもそのように祝福されます。 이상적인 나라예요. とても理想的なユートピアです。 그걸 믿으면은 그렇게 만들어야 할 거 아니겠어요? それを信じるならば、それを実現させなければならないでしょう。 천년왕국, 지금이 천년왕국이라고 이렇게 우리 장로교는 그렇게 말을 하는데도. 私たち長老派は今が千年王国だと信じながらも、 근데 천년왕국이 아니에요. 今現実 전쟁하고. は全くそうではありませんね。戦争が起きている。 병도 많이 걸리고. 病気も伝染病 사고도 나고. が起き、事故も起き。 그럼 왜 그 말은 그렇게 믿으면서 안 됩니까? なぜでしょうか。そのように信じているのになぜ実現されていないのでしょう。 천년왕국이 되려면 사탄이 결박돼야 千年王国になるためにはサタンが縛られないといけま 그래서 せん。 우리에게 권세를 줬다니까. そのための権威が私たちに与えられています。 마귀를 결박하는 권세. 悪魔を縛る権威です。 그걸 우리가 못 누리는 そ 거죠. の権威を私たちが味わえていなかった。 자, 가장 첫 번째 그리스도가 사탄을 심판하셨다. そうでしょう。まずキリストがサタンを裁きました。 그게 복음의 핵심이에요. これが福音のコアです。 그걸 가지고 있는 사람은요, 주역, 그 시대마다 주역이 この 있습니다. 福音を信じた人はその時代ごとの主役になりまし 노아가 た。 그랬어요. ノアがそうです。 그는 바톤을 아브라함이 받았습니다. その福音のバトンをアブラムが受け継ぎました。 이삭, 야곱이 받고 나중에 이モーセ, 그 다음에 다윗이 받았어요. イサク、ヨセフ、モーセ、ダビデが掴みました。 그 주인공이 그리스도가 오셨어요. そしていよいよその約束の主人公であるキリストが来られます。 초대교회는 그걸 가지고 있기 때문에 승리했던 겁니다. 初代教会はこのキリストがサタンを打ち砕いた王だと信じたので勝利しました。 다 유럽이 다 기독교가 ヨー 됐어요. ロッパがすべてキリスト教国家になりました。 근데 그 약속이 없어졌어요. ですが、この約束が失われてしまいます。 루터가 이것을 이게 없어졌구나 이것을 회복한 겁니다. そこで回復したのがルターです。 그 전에 많은 종교개혁자들이 죽었습니다. 実はルターの前にも宗教改革者たちはいたのですが、 화형당했다 みんな 죽었어요. 失敗して処刑されたり家刑に処せられました。 근데 루터는 성공을 했단 で 말이에요. すがルターは成功したのです。 비밀이 뭐냐? 창세 3장 15절을 가지고 そ 있었어요. の成功の秘訣は何だったのか。創世記3章15節の福音を信じていたからで 근데 す。 루터가 죽고 나서는 또 です 없어졌습니다. がルターの死後はまたこの福音が消えてしまいました。 그러니까 일반적으로 교회에서는요, 그리스도가 마귀를 멸하셨다, 심판하셨다 이런 메시지 별로 안 해요. ですからなかなか一般的な教会ではキリストがサタンを踏み砕いたというメッセージをあまりしません。 그러니까 다른 종교회를 이기지 못해요. ですから今せっかく私たち福音を持っているキリスト教が他の宗教に勝てていない。 일본도 지금 170년 이상 됐어 기독교가. もう日本もプロテスタントが伝わってから170年も経ちました。 1%도 그리스도를 못 믿어요. なのにまだ 1% も人々がキリスト教を信じま 교회가 せん。 우리 예수님이 당신들이 섬기는 뱀, 용, 그 신들을 다 멸하셨다. なぜでしょうか。教会がこのように語れていないからです。あなたたちが拝んで仕えているその竜や蛇やすべての神々をイエス・キリストが打ち砕いて解放した。 그걸 믿으면 3대, 4대까지 멸망받는다. その偶像を信じたままでは3代4代まで滅びます。 그 두려워하지 말라. でも恐れる必要はありません。 거기서 우리를 해방시켰다. そこからキリストが解放しました。
이 복음이 들어가야죠. この福音を伝わらないと勝てないでしょ 영적 문제 있는 사람들은 다른 메시지는 안 돼요. う。霊的問題のある人は他のメッセージでは癒されません。 이 복음이 이렇게 이해가 되어야 해방돼요. この大なる福音、大なるキリストの福音を信じるときに解放されます 또 。한 가지는 또 성도들이 이 권세를 몰라요. そしてもう一つは、私たち生徒が悪魔を縛る権威を知らないということです。 욥처럼 말이죠. ヨブのようにです。 사탄이라는 단어가 구약에는 이 욥기에서 마냥 24번 나오는데 14번이나 욥기에 나옵니다. この旧約聖書全体でサタンという言葉は24回出てきますが、そのうちの14回がヨブ記に出てき 또 ます。 신약에는 34번 나오는데 계시록이 가장 많이 나와요. 8번 나옵니다. また新約聖書には34回サタンという言葉が出ますが、そのうちの8回が黙示録に出てきます。 욥은 있는 것도 몰랐어요. ヨブはサタンの存在を知りませんでした。 그러니까 계속 공격당한 거죠. ですからずっとサタンに攻撃されます。 계시록도 그래요. 그 있으니까 결박하라 이거죠. 黙示録もそうです。サタンという敵が存在するので縛りなさい。 그걸 심판하라, 싸워라. サタンを裁きなさい。サタンと戦いなさい。 싸우란 말은 5대 5인데 누가 이길지 모르는 그런 상태인데 우리는 심판하는 싸움이에요. サタンと一般的に戦いというと勝率がだいたい 50%、50% でどちらが勝つかわからないというものですが、私たちは完全に勝利の決まった裁く戦いです。 아멘. 엄청난 권세를 받았어요. ものすごい権威をいただきま 그래서 した。 누가 보면 10장 19절에 뱀과 정갈을 밟으며 ルカ10章19節、蛇やサソリを踏みつけ、 모든 원수의 세력을 제어할 권능을 받았으니 敵のあらゆる力に打ち勝つ権威を授けたのです 원수 。 마귀 사탄을 제어할 권세를 받았다. 敵、悪魔、サタンのあらゆる力に打ち勝つ権威が与えられま 그러니까 した。 너희를 해할 자가 결탄코 だからあ 없느니라. なた方に害を加えるものは何一つありません。 예수님이 또 이렇게 말씀했어요. またイエス様はこう言われました。 성령의 힘으로 마귀를 내어쫓은 것이면은 しかし私が神の御霊によって悪霊どもを追い出しているのな 하나님 ら、 나라가 임했다. もう神の国はあなた方のところに来 마귀가 ているのです。 없어져야 천년왕국 하나님 나라가 되는 そう 거예요. でしょう。いつ神の国が来ますか。サタンが追い出される時に神の国が来ます。 그래서 알아듣기 쉽게 강한 자를 먼저 결박해야 그 집에 들어가서 생안을 늑탈할 수가 있다. イエス様が分かりやすい例えを話されました。強い人の家に入ってその家財を奪い取ろうとするなら、まずその強い人を縛ってしまわないといけないでしょうと。 우리에게 주신 내준 권세를 주셨어요. そうです。私たちには悪霊を追い出す権威が与えられました。 아치다 중구에 저는 우리가 기독교회 선교회 사무실을 만들었습니다. 私たちが熱田神宮の前にキリスト会の事務室を作りました。 그 아치다 중구가 주북계에서는 일본에서는 가장 큰 우상이니까 그것을 겪어야 하기 なぜ 때문에 なら熱田神宮はこの中部圏では一番強いサタンですから、それを砕かないといけません。 우리는 싸우는 심판을 해야 한 심판. 私たちは五分五分の戦いではありません。もう裁く戦いをします。 심판하지 않고 놔도 언제든지 있는 거예요. 私たちが裁かないで放っておいたらいつまでものさばるわけです。 언제까지나 일본 사람들 거기 가서 멸망받는 い 거예요. つまで日本人がその熱田神宮に行って偶像崇拝して滅びていくのを放っておきますか。 그래서 우리가 세 번째 우리는 그래서 사명이 있는 겁니다. ですから3番目、私たちには使命があります。 성경에 성경 말씀대로 되어진 거 갈수록 세상은 좋아지지 않아요. 聖書の御言葉通り世の中は良い時代になっていくのではありません。 왜 그렇습니까? なぜ悪い 과학이 時代になっていき 발전하는데 ますか。こんなに科学が発展するの 정치인들이 に。 열심히 정치를 하고 政治家も一生懸命頑張っています。 근데 사람은 점점 더 고통스러워. ですがなぜ人はもっともっと苦しいのか。 그게 바로 마귀의 일이란 말이에요. 悪魔の仕業です。 그것을 해결할 사람은 누구도 없어요. これを止められるのは他の誰でもありません。 노벨상 10개 땄다고 해결할 수 없어요. ノーベル賞を10個取ったからといってこの問題が止められますか。 세계에서 가장 재벌이 돼도 해결할 수 없어요. 世界で一番の大富豪になっても止められますか。 오직 성도에 관한 그 사명이 た 있어요. だ神様の子供である生徒だけにその使命と権威があります。 그 장본인 사단을 결박하고 묶을 수 있고 사단이 꼼짝 못하도록 하는 수 있는 것은 성도뿐이에요. 問題の張本人である悪魔サタンを打ち砕いて縛り上げて滅ぼして裁くことができるのは私たち神様の子供生徒しかいま 그래서 せ 우리 ん。 보고 너희는 왕 같은 재상이다. ですからイエス様が私たちにあなた方は王である祭司、 왕 같은 재상이다. 王である祭司、 마귀를 심판하는 왕 같은 사람이다. 悪魔を裁く王だと言われました。 마귀를 결박할 수 있는 왕이다. 悪魔を打ち砕く王だ。 그래서 마귀를 결박해 하나님 나라가 임하기 때문에 무엇을 먹을까 입을까 그런 염려하지 말고 먼저 그 나라와 그 의를 구하라. 悪魔を打ち砕いたら神の国が望まれるから何を食べようか飲もうか着ようかと心配するのではなくまず神の国とその義を求めなさい。 사도행전 1장 3절에 예수님 부활해서 쭉 40일 동안 하나님 나라에 말씀을 使 했어요. 徒の働き1章3節でもイエス様は復活してからの40日間ずっと神の国のことを言われました。
이게 우리의 사명입니다. これが私たちの使命だからです。 우리 파키스탄 우리 이제 목사님도 왔지만은 파키스탄은요 태어날 때부터 기독교는 태어날 때부터 이슬람이 있어요. 先週パキスタンからアンドリュー牧師が来日しましたが、パキスタンは生まれながらのイスラム教徒か生まれながらのクリスチャンかです。 뭐 기독교인이 그 이슬람하고 싸웠다가는 뭐 죽지요, 죽어. ですがキリスト教コミュニティの方が圧倒的な弱者ですから、イスラム教の人々に戦いを挑んだら本当に殺されます。 사람과 싸움이 아니에요. ですが人対人の戦いではありません。 마귀를 교회가 이기는 거죠. 悪魔に教会は勝ちます。 그 사람들이 다 이슬람교를 믿도록 하는 마귀는 예수님을 결박받을 자다. まず祈りで戦うことです。人々がみんなイスラム教を信じるようにする悪魔サタンはイエス・キリストの皆によって打ち砕かれよ。 그럼 마귀는 그 결박이 돼요. すると悪魔が打ち砕かれます。 그거 안 믿게 돼요. 잘. するとイスラム教を信じていた人々が信じなくなってきます。 마귀가 결박되니까요. 悪魔が打ち砕かれますから 예수를 믿게 됩니다. イエス様を信じるようになり 이렇게 ま 해서 す。 이기는 것이죠. そのようにして私たちは勝利します。 자, 우리가요 정말 방법은 이 예수 이름으로 마귀를 결박하고 싸우는 겁니다. 私たちが悪魔を打ち砕く方法は何でしょうか。イエス様の名前です。 구할 사람이 없단 말이죠. 今救ってあげる人がいません。 그걸 하는도록 우리를 부르셨어요. 私たちはこの大事な使命のために召されました。 종교개혁은요 만인이 제상이다. 루터는 만인이 다 하나님께 직접 예배드릴 수 있다. 그렇게 정말 바르게 알려주었습니다. ルターが宗教改革で語ったことは万人祭司説、つまり誰かを介さずとも神様の子供は誰もが直接神様に礼拝できるという大事な内容を回復しまし 근데 た。 더 중요한 것이 만인이 왕이란 말은 못 です 했어요. がそこからもっと大事なこと、万人が王であるというところまでには進めませんでした。 누구나 예수 믿는 사람은 마귀를 결박하는 권세를 イ 받아요. エス様を信じる者は誰もが悪魔を縛る権威を持っている。 왜 성도들이 어려움을 당해요? なぜ今生徒が苦しんでいますか。 적이 마귀니까요. 敵がいるからです。サタンが 그 존재를 결박하지 않으니까. その敵であるサタンを縛っていないからです。 마귀는 늘 생각으로 마음으로 막 시도 때도 없이 공격해 サ 옵니다. タンは私たちの考えに、心に、感情に四六時中働いて攻撃します。 그래서 예수 이름을 결박하라. そのサタンをイエス様の名前で縛りましょ 왜 놔둡니까? 결박해야지. う。なぜ放っておきますか。縛らなければ。 우리가 24시간 기도를 하자는데 사실 불가능하잖아요. 24시간 어떻게 기도하는가? 今24時祈りをしましょうと言われますが、実際24時間祈るというのは不可能ですね。 성경은 그렇게 하라는데. ですが聖書は24時祈りなさいと言っています。どういうことでしょ 24시간 기도하는 것이 얼마나 축복인데. う。24時祈ることがどれほどの祝福か書いてあります。 근데 그것을 못하도록 하는 것이 마귀란 말이에요. ですが24時祈りできないように考えで働くのがサタンです。 하나님 말씀을 이루지 못하도록. 神様の御言葉を私たちが実践できないように、 마귀를 결박해 보세요. そこでサタンを縛ってみてく 내가 ださい。 기도하지 못하도록 방해하는 마귀는 결박을 받았죠. 私が祈れないように祈らせない悪魔はイエス・キリストの皆で打ち砕かれよ。 아니 해보시랍니까? 오늘 試してみてください。 기도가 쉬워져요. 祈りが簡単になります。 주님 내 힘으로는 할 수 없으니까 성령님이 나를 도와주세요. イエス様、私の力では祈れません。聖霊様が祈りを助けてください。 성령이 내 마음과 생각에 역사해 줘. 聖霊様が私の心と考えに働いてくださ 내 い。 마음의 생각과 마음으로 방해하는 마귀는 결박받고 떠나갈지어다. 私の心と考えを邪魔する悪魔はイエス・キリストの皆で打ち砕かれよ。 그래서 내 마음 생각에 마귀가 집을 못 져요. そうなる 망대를 못 친다 이 말이에요. そうなると私の心と考えにサタンが救うことができなくなります。 영혼은 못 건드려도 마귀는 마음과 생각에는 얼마든지 우리를 공격하려고 サ 그래요. タンというのはもう私たちの霊には手出しできませんが、いくらでも私たちの心と考えを狙おうと手出ししてきます。 예수 이름은 결박받았어요. そこでイエス・キリストの皆で打ち砕かれよ。 교회도 마찬가지예요. 教会もそうです。 교회도요 뭐 사실 천국이 하는데 얼마나 뭐 문제가 많고 시험도 많은지 몰라요. 実際この教会に対してもサタンは攻撃しますので、どんなにいろんな問題や葛藤があるでしょうか。 그래서 결박해야 해요. 打ち砕かないといけません。 결박하면 교회가 천국처럼 바뀌어요. 打ち砕いたら教会が天国に変わります。 그게 우리가 사명이란 こ 말이에요. れが私たちの使命です。 결박을 안 하니까 마귀가 판을 친다니까. でも私たちがその使命を持っている私たちが打ち砕かないからサタンがのさばるわけです。 주님이 우리 교회를 역사해 줍시다. そこでイエス様、私たちの教会に働いてくださ 주님이 い。 주인 되어 주옵소서. 主がキリストが主人になります 마귀를 ように。 결박받고 완전히 떠나갈지어다. 邪魔するサタンはイエス・キリストの皆で打ち砕かれよ。 막 부흥이 되고 와 교회 오는 것이 너무 좋고 너무 은혜스럽고 すると私たちが教会に来ることが幸せで、もっともっと来たいと、そして教会もリバイバルしていきます。 막 사탄의 나라를 무너뜨리는 교회가 되죠. サタンの国を
を打ち砕く教会になります。 그다음에 가정이죠. 皆さんの家庭もです。 가정도 사탄이 계속 역사해요. 皆さんの家庭にもずっとサタンが攻撃して 어떻게 하면 됩니까? きます。どうすればいいで 우리 すか？ 가정이 역사하는 마귀는 결박받죠. 私の家庭に働くサタンよ、打ち砕かれよ。 마귀가 문제다. 悪魔が問題です。 부부가 문제가 아니라 마귀가 문제다. 妻が夫がではなく問題は悪魔です。 성령이 역사해 주옵소서. 聖霊が働いてください。 그러면요 다 생각이 바뀌어집니다. するとまず自分の考えが変わります。 가족이 천국이 됩니다. 家庭が天国になります。 가정이 하나님 자녀 가정이 천국이 되죠. 神様の子供の家庭ですから天国になり 또 ます。 내가 하는 직업 현장에서 そし 사람 て 현장에 私の職場、産業、現場、 마귀는 우리 사람 하나님 자녀들이 성공하지 못하도록 공부 렘넌트라면 공부 잘 못하고 성공하지 못하도록 또 방해해요. サタンは神様の子供が成功できないように、レムナントであれば勉強ができないように邪魔をします。 그래서 결박하는 거예요. ですから打ち砕きましょう。 예수 이름으로 결박을 해줘. イエス・キリストの皆で縛ってください。 성령이 역사해 주옵소서. 聖霊様が働いてください。 하나님의 뜻이 이루어지게 하고 神の御心が成し遂げられます 이 ように。 사업을 통해서 하나님의 나라가 이루어지고 정말 세계복음하게 해줘. 私の事業を通して神の国が望まれ、日本福音化、世界福音化できるようにしてください。 우리 자녀가 진짜 서밋이 되고 렘넌트가 되어서 서밋이 되어서 세계복음하게 없어서 私たちのレムナントがサミットになって日本キリスト教国家、世界福音化成し遂げますように。 또 내 지역이요. また私の地域も 내 です。 지역에 사탄이 꼼짝 못하게 없어. 地域に働くサタンは縛り上げられよ。 그러면요 마귀는요 도망가게 됐어요. すると悪魔は逃げ出します。 그래서 그렇게 믿는 사람끼리 모여서도 그리고 또 구역 예배도 드리고 지교회도 하고 그렇습니다. このように権威を持って祈る人たちが集まって地域教会をしたり礼拝をしたりしたら、ますます悪魔は打ち砕かれるでしょう。 전도 캠프도 하고 伝道キャンプをしたり、 그리고 이 나라의 하나님 이 나라가 하나님 나라 되도록 さらに進んでは国家のためにこの国が神の国になりますように、 마귀가 결박되지가. この日本に働くサタンが打ち砕かれるように。 결박이 안 되면 결국 하나님이 손을 쓸 수밖에 없어. なぜならいつまでもサタンが働いていたら神様が裁かざるを得ません。 하나님 그러면 많은 사람들이 피해를 입어요. そしたらたくさんの人が犠牲になるでしょう。 제가 저 지진 난 데 보면은 한결같이 공통점이 우상이 가장 먼저 무너져 있어요. 가장 地 많이. 震の起こる地域を見てみると、実際被災地に行ってみるとその地域の偶像が崩れているのが分かります。 대표적인 것이 뭐냐 피해가 그 지역의 우상이에요. そして代表的に被害を受けているのがその地域を代表する偶像であることが多いです。 하나님은 그 우상의 신인을 심판하시는 거예요. 神様はその偶像の神々を裁かれたわけ 그 です。 지역에는 교회가 싸우지 않으니까 그렇게라도 해서 교회가 이기도록. 本来はその地域の教会が戦うべきでしたがしなかったので、神様がそうしてでもその地域が救われるようにされます。 근데 가보면 또 교회도 참 너무 힘이 없어요. 그렇게 좋은 찬스를 놨는데도 전도를 못하고 있어요. ですが行ってみるとその地域の教会もなかなか力がなくて、こんなに絶好のチャンスが来たのに伝道できないでいます。 아니면 교회가 하나도 없어요. 그 도시에. あるいはいっそのことその町に教会が一つもないという町もたくさんあります。 정말 그렇습니다. 정말 이 사단을 결박하는 교회 하나만 있어도 그 지역에 재앙이 떠나요. 本当にそうです。権威を持ってサタンを打ち砕く教会が一つでもあればその地域の災いは止まります。 우리는 제사장이기 때문에 이 지역을 하나님 불쌍히 여기고 용서해 달라고 기도하면 재앙은 오지 않고 용서해 私た 주신다니까. ちはサタンを裁く王であると同時に地域のために祈る祭司でもありますから、神様がこの地域をこの現場を憐れんで災いを止めてくださいと祈れば神様は答えてくださいま 여러분 す。 다 가정도 그래요. 아직 예수 안 믿더라도 지금 반드시 예수 믿게 할 때니까 재앙을 내리지 말고 긍휼을 베푸셔서 언젠가는 회개하고 빨리 속히 믿게 해주세요. 그런 기도를 하시라고. 皆さんの家族に対してもそうです。まだ救われていない家族だったとしても神様はどうぞ憐れんでくださって、私がずっと祈ってこの家族に働くサタンを縛って伝道しますから、神様がこの人を救われるようにしてくださいと祈りましょう。 아브라함이 그렇게 기도하니까 소돔과 고모라에 10명만 그래 10명만 있으면 안 내리겠다. アブラハムがしたのがこういう取りなしの祈りでしょう。もしソドムの町に10人でも義人がいればこの町への災いを止めてくださいと。 하나님은 우리 기도를 다 들어주세요. 神様は私たちの祈りをすべて聞いてくださいます。 그리고 복음을 전하는 거죠. そして福音を伝える預言者 예. 그래서 우리에게 항상 그래서 기도하라. ですから絶えず祈りなさいと言われます。 그 영적인 세계를 알고 하나님 나라를 만들겠다면 기도할 수밖에 없어. 기도로밖에 되는 거니까. 霊的世界を知ってサタンを縛って神の国を来たらせようとすると祈りしかないと分かります。 내에게 역사하니까요. 私にサタンが働きますから。 오랫동안 예수 안 믿다 문제가 많은 분들 예수를 믿으면 이제 이 결박하는 기도가 되어지면 끝나는 거예요. 長いこと未信者の生活をしてサタンの攻撃を受けてきたという人たちもこれからサタンを縛る祈りをすれば問題は終わります。
이 존재는요, 예수 그리스도 이름으로만 꼼짝 못합니다. この悪魔というのはただイエス・キリストの皆によってのみ打ち砕かれます。 나에게 또 네 종로로 시키려고 하는 이 마귀야, 예수 이름은 결박받을지다. また私を騙して自分の奴隷に逆戻りさせようとする悪魔サタンよ、イエス・キリストの皆で打ち砕かれよ。 이제는 네 종이 아니다. もう私はお前の奴隷ではな 나는 い。 하나님 자녀다. 私は神様の子供 나는 だ。 너를 결박하는 권세를 받았다. 私はお前を打ち砕く権威を持っている。 뭐 북수심으로 하는 거예요. この敵意を持って祈りましょう。 아멘. 그러면은 하나님 나라가 임해요. すると神の国が望まれます。 그래서 에베소서 6장 18절에는 성령 안에서 기도하라. エペソビトへの手紙6章18節にはどんな時にも御霊によって祈りなさい。 그리고 항상 기도하라고 했어요. そうです。どんな時にも祈りなさい。 우리가 기도는요, 항상 하는 것이요. 마귀와 싸우면 항상 하는 거예요. そうです。祈りとはどんな時でもするものです。サタンとの戦いもどんな時もするものです。 그러면 점점 내가 하나님처럼 하나님의 이 축복을, 하나님의 자녀의 축복을 다 누리는 겁니다. すると自分がどんどん神様の似姿になり、神様の祝福を存分に味わえるようになっていきます。 그래서 어떤 문제가 와도 하나님처럼 뭐 문제 아니에요. 하나님에게 문제 없으니까 どん 하나님처럼 な問題が来ても神様のように大丈夫。なぜなら神様には何も問題にならないでしょう。 하나님 私にとっても問題ではありま 문제 せん。 있다고 뭐 인상 찌그리고 고민합니까? 하나님 고민하지 않는 하나님이야. 神様が問題が来たからといってため息をついたり悩んだりするでしょうか。神様はそんな神様ではありません。 그럼 항상 기뻐하라. だからいつも喜んでいな 내가 さい。 있다, 내가 있다. 私は共にいるからとイエス様は言われるわけです。 뭐 갈등이 오죠, 갈등이. 葛藤もあるでしょう。 뭐 내가 그리스도가 많으니까 갈등하는 거예요. それは私の器が小さいので葛藤してしまいます。 조그만 어항에 큰 고기를 놓으면 고기가 막 못 견디잖아요. 小さな、水槽に大きな大魚を入れたらその大魚はもう狭くて狭くて苦しいでしょ 우리가 큰 그릇이 되면 되는 う。 거예요. ですが大きな水槽にして大きな器にすれば変えられます。 날 바꿔주시옵소서. 私を変えてください。 하나님 내 그릇이 적으니까 바꿔주세요. 神様、 하나님 私の 자녀처럼. 器が小さいので神様の子供らしい大きな器に変えてください。 생각을 바꿔주세요. 私の考えを変えてくださ 그릇을 い。 바꿔주세요. 私の器を変えてください。 하나님처럼 그릇을 바꿔주세요. 神様のように器を変えてください。 그러면 그렇게 바꿔주면 뭘 해도 성공하죠. このように器が変わればどんな時にも勝利します。 그리고 위기가 와도 뭐 감사할 수밖에 없어요. 危機が来ても感謝です。 그래서 주님이 항상 기뻐하라. ですからイエス様がいつも喜んでいなさい。 너 내 자녀다. 神様の子供ですから。 너는 나처럼 살아라. また私のように生きなさいと言われます。 항상 기도하라. 絶えず祈りなさい。 범사에 감사하라. すべてのことについて感謝しなさい。 이렇게 해서 그래서 하나님의 그 사명을 계속 지속할 수 있어요. そしてこのような時に神様の使命を続けることができます。 정말 우리는 하나님의 은혜로 다 받았어요. 私たちは神様の恵みで全てを受けました。 예수 그리스도가 사단을 멸하셔서 우리를 마귀의 종에서 마귀 자녀, 사람 자녀로 만드셨어요. 一つ目、イエス・キリストが女の子孫としてサタンの頭を完全に踏み砕き、私たちをサタンの奴隷から神様の子供にしてくださ 우리에게 いまし 창세 た。 3장 15절의 복음을 맡겨주셨어요. 私たちにこの創世記3章15節の福音をくださいました。 이것은요, 땅끝까지 모든 민족이 다 믿어야 합니다. これは地の果てまで全ての国の人々が信じなければならないことです。 그걸 우리가 계속 확인할 겁니다. そのことをずっと私たちは確認するでしょう。 이 복음을 가진 우리 사랑하는 성도들은 어마어마한 응답을 받게 돼 この 있어요. 福音を持っている皆さんはものすごい祝福を受けます。 우리에는 권세가 있습니다. 二つ目、私たちには権威がありま 그래서 す。 사명도 있어요. だからそれに伴う使命もあります。 그런 종교개혁주의를 기념주일이 모든 성도들이 응답을 받기를 주의 이름으로 こ 축복합니다. の権威と使命を味わいながら宗教改革記念手術の素晴らしい祝福を味わう1週間になることを願います。 기도하겠습니다. お祈りします。 주님 감사합니다. 神様感謝します。 정말 우리에게 정말 사단을 위한 심판이, 사단을 멸하기 위한 심판이 우리에게는 두려움이 아니라 기쁜 소식이 되게 하시고, キリストの裁きは私たちの恐れるものではなくサタンを裁くためのものであり、私たちには喜びの知らせです。 우리도 사단을 심판하는 권세를 받았습니다. 私たちもサタンを裁く権威をいただきました。 결박하여 これからサタンを縛って 하나님 나라가 내 안에 또 가정의 교회 현장이 임하게 해 주옵소서. 神の国が私の中に、私の家庭に、現場に、この地域に、国家に臨みますように。 성령이 역사해 주옵소서. 聖霊様が働いてくださ 큰 い。 믿음을 주시옵소서. 大きな信仰をください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストの皆によってお祈りします。 아멘.